Hey viewers, welcome to Raj and Aish Kitchen. ఇవాల్టి రెసిపీ టమాటో చికెన్ ఫ్రై. ఇంకా లేట్ ఎందుకు, లెట్స్ గెట్ స్టార్టెడ్. దానికి కావాల్సినవి 1/2 kg చికెన్, 3 టమాటో, పచ్చిమిర్చి 5, అల్లం వెల్లుల్లి పేస్ట్, సాల్ట్, ధనియాల పౌడర్, కారం, గరం మసాలా. ఇప్పుడు కడాయి పెట్టుకొని 3 స్పూన్స్ ఆయిల్ని యాడ్ చేసుకుందాం. ఆయిల్ హీటెక్కాక పచ్చిమిర్చి సన్నగా కట్ చేసి పెట్టుకున్నవి యాడ్ చేసుకుందాం. బాగా కలుపుకొని అందులో మనం 1/2 kg చికెన్ యాడ్ చేసుకుందాం. బాగా కలుపుతూ ఉండండి. మూత పెట్టుకుని ఒక 10 నిమిషాలు కుక్ చేసుకుందాం. ఆ తర్వాత 3 స్పూన్స్ అల్లం వెల్లుల్లి పేస్ట్ యాడ్ చేసుకుందాం. బాగా కలుపుకొని తర్వాత టమాటాలను కూడా యాడ్ చేసుకుందాం. టమాటాలు బాగా కుక్ అయ్యే వరకు 5 నిమిషాలు ఒకసారి కలుపుతూ కుక్ చేసుకోండి. వాటర్ అంతా ఇంకిపోయాక బాగా కలుపుకొని అందులో మనం కారం 2 స్పూన్స్, గరం మసాలా 1 స్పూన్, ధనియాల పౌడర్ 2 స్పూన్స్, యాడ్ చేసుకుని బాగా కలుపుకోండి. ఎంతో సింపుల్గా టేస్టీగా టమాటో చికెన్ ఫ్రై రెడీ చేసుకోవచ్చు. మీకు నచ్చితే కామెంట్ చేయండి, లైక్, సబ్స్క్రైబ్ టు అవర్ ఛానల్. ప్లీజ్ సపోర్ట్ అవర్ ఛానల్. థ్యాంక్స్ ఫర్ వాచింగ్.